జరిగేటువంటి పెళ్ళిళ్ళు సాంప్రదాయబద్ధంగా చాలా సంబరంగా జరిగేవి. కానీ ఈ రోజులల్లా ఎక్కడ చూసినా కూడా పల్లెల్లో మద్యానికి బానిసై డీజేలు పెట్టుకొని చీప్ లిక్కర్లు తాగి అనవసరమైన అశ్లీలతమైనటువంటి పాటలను పెట్టుకొని ఎగురుతూ ఉన్నారు. దాని ఆలోచన ఈ పల్లె డీజే సౌండ్ల లొల్లి పల్లె నిద్రను చెడగొడుతూ ఉన్నదని అప్పుడు మొదలుపెట్టిన పాట. పల్లవి రాసిన పాట అదే పాట ఈ పూట నా నోట. పల్లెటూరులో జరిగే పెళ్ళిళ్ళకేమో ఫ్యాషన్ల జబ్బు పట్టిందో, పేదుల్ల ఇంటిపై మంట పెట్టినట్టు బతుకుల్లో భారమైతందో. పల్లెటూరులో జరిగే పెళ్ళిళ్ళకేమో ఫ్యాషన్ల జబ్బు పట్టిందో, పేదుల్ల ఇంటిపై మంట పెట్టినట్టు బతుకుల్లో భారమైతందో. మోదుగాకులు మూట ముల్లెలుగా తెచ్చేది, ఇస్తారి కట్టెలు కుస్తీ వడి గుట్టేది. ఆరు బయటనే భోజనాలను వడ్డించి మిగిలిన ఆకులు అటుకు మీదేసేది. నేడు ప్లాస్టిక్ పేపర్ వచ్చిందో పల్లెలకు, దాంట్లో తింటేనే ఓ కారమచ్చే. ప్లాస్టిక్ వాసన పల్లెంత వ్యాపించి పాతను రోత చేస్తందో. పల్లెటూరులో జరిగే పెళ్ళిళ్ళకేమో ఫ్యాషన్ల జబ్బు పట్టిందో, పేదొల్ల ఇంటిపై మంట పెట్టినట్టు బతుకుల్లో భారమైతందో. లగ్గమయ్యినాక ఊరు వాడాదిప్పి నా పల్లె పూరలు చిందులేసుకుంటూ, సంబురంగా దంపతుల నిద్దరిని సంబురంగా సాగనంపేది. నేడు డీజేల మూతలైపాయే పల్లెలకు కాసంత కొనుకులేదాయే. పడుచు పోరాగాళ్ళు చీపు లిక్కరు దాగి శిథిలమై చితికెక్కుతుండే. పల్లెటూరులో జరిగే పెళ్ళిళ్ళకేమో ఫ్యాషన్ల జబ్బు పట్టిందో, పేదొల్ల ఇంటిపై మంట పెట్టినట్టు బతుకుల్లో భారమైతందో. అత్తింటికెళ్ళేటి మా పల్లె పడుచు పుట్టింటి వాళ్లను పట్టుకోనేడ్చేది. వాడకట్టొల్లు ఒక్కటిగా వచ్చేది, వెళ్ళిపోతున్నాని ఇకపోత పెట్టేది. నేడు వగలాడి వలపోతలా ఏ అయ్యయ్యో, ఇండికా కారెక్కి గిలియబట్టే. భుజాల మీద చెయ్యేసుకొని దర్జాగా కూసునుడాయే. పల్లెటూరులో జరిగే పెళ్ళిళ్ళకేమో ఫ్యాషన్ల జబ్బు పట్టిందో, పేదొల్ల ఇంటిపై మంట పెట్టినట్టు బతుకుల్లో భారమైతందో. పూర్వకాలంలోన నా పల్లె పిల్లలు తల్లిదండ్రి మాట జవదాటకుండేది. పెళ్ళైన కొత్తలో కొత్త కోడలు పిల్ల భర్త వంక చూడా ఆరు నెల్లయ్యేది. నేడు ఎంగేజ్మెంట్కే ఎగిరిపోతాన్లో పిల్లలు, ఫ్లెక్సీల ఫ్యాషన్గా పోజులిస్తాన్లో. సెల్లు ఫోనుల్లోన సొల్లు మాట్లాడుతూ ఇంటి పట్టునుంటలేరు. పల్లెటూరులో జరిగే పెళ్ళిళ్ళకేమో ఫ్యాషన్ల జబ్బు పట్టిందో, పేదొల్ల ఇంటిపై మంట పెట్టినట్టు బతుకుల్లో భారమైతందో. అయ్యగారి చేత వేదాలు వల్లిచ్చి పెళ్ళిళ్ళో పెద్దలు దంపతుల దీవించి, పిల్ల పాపలతోటి నిండు నూరేళ్ళు సల్లంగా ఉండమని ఆశీర్వదించేది. నేడు పెద్ద మనిషి ఉత్త మనిషి ఆయే పల్లెల్లో ఎవని దందావానిదాయే. చిన్న పెద్ద తేడ మర్యాదలు మరిసి పల్లెంత కల్తీ ప్రేమాయే, నా పల్లెంత కల్తీ ప్రేమాయే, నా పల్లెంత కల్తీ ప్రేమాయే.